กับ 5 นาที 4 โมงกับ 5 นาที ท่านผู้ฟังก่ำลังติดต๋ามฮับฟังรายก๋านสารธรรมยามแลง ประจ๋ำวันจันทร์ตี้ 26 เดือนเมษายน พุทธศักราช 2564 ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน อยู่ตวยกั๋นแถมชั่วโมงสุดท้าย ปกติอยู่ตวยกั๋น 2 ชั่วโมง ผ่านไป 1 ชั่วโมง เวลาเวยญาติโยม ปุ๊บปั๊บ ปุ๊บปั๊บ 1 ชั่วโมงผ่านไป สมบัติล้ำก้าในโลกนี้มีอยู่นักมากมาย สมบัติตังหลายเหล่านั้น ล้วนเป๋นสิ่งตี้ทุกคนปรารถนา สมบัติล้ำก้าของมหาเศรษฐี คือก๋านได้มีทรัพย์สินเงินทอง มีลูกน้องบริวาร สมบัติอันล้ำก้าของคนป่วย คนเจ็บไข้ได้ป่วย คือก๋านมีสุขภาพตี้แข็งแรง สมบัติอันล้ำก้าของนักเรียน ฮ่ำเฮียนหนังสือ คือก๋านได้อยู่กับตำรับตำรา สมบัติอันล้ำก้าของผู้ตี้เข้าเถิงธรรม คือบ่มีสิ่งใดตี้จะมีคุณค่าเต้ากับความสุขใจ๋ ศรัทธาญาติโยม ความสงบ ความสุขใจ๋ เข้าเถิงได้ทุกคน เจื๊อจาติเผ่าพันธุ์ จาติจั๊นวรรณะ บ่ได้เป๋นเครื่องแบ่งแยกว่าเป๋นคนดีหรือว่าคนบ่ดี ก๋านกระทำต่างหาก ตี้จะเป๋นเครื่องบ่งจี้ว่าเป๋นคนดีหรือว่าคนบ่ดี เถิงแม้จะมีจาติก๋ำเนิดตี้ต่ำ แต่หากมีใจ๋สูงส่ง ย่อมควรได้รับก๋านยกย่องสรรเสริญ เหมือนดอกบัวตี้เกิดจากโคลนตม แต่ก็ชูช่อออกดอกเหนือน้ำป๊นน้ำ บ่ได้จ๋มอยู่กับโคลนตม ตรงกั๋นข้าม ถ้าหากมีเจื๊อจาติก๋ำเนิดตี้สูง แต่มีความประพฤติตี้ต่ำทราม ย่อมได้ฮับก๋านติเตียน แล้วก็ได้ฮับผลอันหยาบจ๊า มีวิบากตุ๊กข์ทรมาน อย่างเรื่องตี้จะเล่าหื้อญาติโยมเขาตังหลายได้ฟัง เรื่องมีอยู่ว่า ในอดีตกาล พระเจ้าพรหมทัตเสวยราชสมบัติอยู่ตี้กรุงปาราณสี โพธิสัตว์เจ้าของเฮาถือกำเนิดเกิดเป๋นวานร วานรก็คือลิง จื้อว่านันทิยะ อาศัยอยู่ในป่า แล้วก็มีน้องจื้อว่าจุลนันทิยะ ลิงตึงสองปี้น้องมีบริวารตั๋วละ 84,000 วานรสองปี้น้องนี่ก็เป๋นวานรยอดกตัญญู จ้วยกั๋นปรนนิบัติดูแลป้อแม่ ซึ่งต๋าบอด โดยตี้จะหื้อไปนอนพักอยู่ตี้พุ่มไม้ จากนั้นก็เข้าป่าไปหาผลไม้ตี้รสดีรสอร่อย แล้วก็หื้อลิงลูกน้องตี้เป๋นบริวารเนี่ย เอาไปส่งหื้อแม่ทุกวัน แต่ลิงบริวารหันใส่ผลไม้นี่น่ากิ๋น ลิงตี้ฮับฝากมานั้นก็เกิดความโลภ เอากิ๋นคนเดียว บ่ได้เอาไปหื้อแม่ของโพธิสัตว์ เยียะหื้อแม่ของโพธิสัตว์นี่เกิดความหิวจ๋นร่างก๋ายผอม เหลือแต่หนังหุ้มกระดูก ต่อมาโพธิสัตว์เจ้าไปเยี่ยมแม่ หันร่างก๋ายของแม่ผอมผิดปกติ ก็เลยถามว่า แม่ ลูกส่งผลไม้มาหื้อกิ๋นตึงวันตึงวัน แม่ได้กิ๋นกาว่าบ่ได้กิ๋น เป๋นจาใดร่างก๋ายแม่เถิงผอมขนาดนี้ แม่ก็ตอบลูก บ่ว่า บ่เกยได้กิ๋นเลย อะหยังก็จ้างตี้ลูกฝากมานะ แม่บ่เกยได้กิ๋นเลย วานรโพธิสัตว์เจ้าก็ฮู้ทันทีว่า ลิงบริวารกึ๊ดบ่ซื่อ หันแก่กิ๋น บ่ยอมเอาผลไม้มาหื้อแม่ตั๋วเอง แต่ก็บ่ได้เคียดได้โขดอะหยัง เขาใค่อยากใค่กิ๋น มันเป๋นหยัง กึ๊ดแก้ไขว่า เฮามัวแต่ดูแลปกครองวานรอย่างเยียะ เฮามัวแต่ไปทำหน้าตี้ปกครองลูกน้องนัก แม่เฮาจะมาอดต๋าย เถิงอย่างอั้นเฮาจะต้องลาออก เฮาจะต้องลาออกจากก๋านเป๋นหัวหน้าวานร เปื้อจะมาดูแลแม่เสียก่อน เมื่อกึ๊ดได้อย่างอั้น โพธิสัตว์เจ้าก็เลยฮ้องน้องบ่าวจื้อว่าจุลนันทิยะมาปรึกษาว่า น้องเหย บ่าเดี่ยวนี้ตั๋วอ้ายนี่จะสละต๋ำแหน่ง หื้อน้องปกครองหมู่บรรดาวานรแตนอ้ายเนาะ ส่วนตั๋วอ้ายนี่ก็จะไปดูแลแม่เอง ผู้เป๋นน้องคือจุลนันทิยะ ก็ใค่ดูแลแม่อย่างใก้ชิดเหมือนกั๋น ก็เลยบอกหื้ออ้ายว่า อ้ายเหย แม่ก็แม่ของเฮาดูนะ ตั๋วน้องบ่ต้องก๋านจะปกครองเจ้าหมู่ บ่เอาแล้วต๋ำแหน่งนี่นะ บ่เอาแล้ว ได้ต๋ำแหน่งใหญ่โตอย่างใด เป๋นหัวหน้าคนอย่างใด เป๋นหัวหน้าวานรอย่างใด บ่เอา แต่อยากจะดูแลแม่อย่างเดียวนะ เมื่อตึงสองปี้น้อง วานรสองปี้น้องยอดกตัญญู มีความกึ๊ดตรงกั๋น ก็เลยปลีกตั๋วแยกตั๋วออกจากวานรเจ้าหมู่ ปากั๋นเข้าไปหาแม่อยู่ในป่า อาศัยอยู่ตวยกั๋นนะ คอยดูแลปรนนิบัติแม่เป๋นอย่างดี สมัยนั้น มานพหนุ่มคนนึ่ง ไปเฮียนตี้สำนักอาจ๋ารย์ทิสาปาโมกข์เมืองตักกศิลา เมื่อเฮียนจบก็ลาอาจ๋ารย์ปิ๊กบ้าน อาจ๋ารย์ก็ฮู้นิสัยของลูกศิษย์คนนี้ว่า มานพหนุ่มคนนี้ มีนิสัยกักขระเกเร ชอบรังแกสัตว์ ชอบฆ่าสัตว์ ก็เลยสอนลูกศิษย์ด้วยความเมตต๋าว่า เฮียนจบแล้วเนี่ย เมื่อปิ๊กบ้านไปเนี่ย หื้อละนิสัยความหยาบกระด้างนี้เหีย บ่ดีไปฆ่าสัตว์ตัดชีวิต หื้อประกอบสัมมาอาชีวะ บ่ดีทำกรรมชั่ว ก๋านทำความชั่วจะทำหื้อตั๋วเดือดร้อน หื้อทำกรรมดีเน่อ ผู้ตี้ทำกรรมดีย่อมได้รับผลดี ผู้ทำกรรมชั่วย่อมได้รับผลชั่ว หว่านพืชอย่างใดก็จะได้รับผลอย่างนั้น หลังจากลูกศิษย์ลาอาจ๋ารย์ ต๋อนตี้อาจ๋ารย์สอนนี่ก็ฟังจัดดี ฟังเรียบร้อย ก็เดินทางเปื้อจะปิ๊กเมืองปาราณสี ป้อแม่ก็หื้อแต่งงานกับคู่ครอง เขาก็ทำต๋ามกำสอนอาจ๋ารย์ทิสาปาโมกข์ ด้วยก๋านประกอบสัมมาอาชีพก๊าขาย แต่เนื่องจากเขาบ่ชอบวุ่นวายกับคนจ๋ำนวนนัก ก็เลยเปลี่ยนอาชีพเป๋นนายพรานล่าสัตว์ ทำหื้อจิตเขาหยาบกระด้าง ลืมกำตี้อาจ๋ารย์สอนไว้ ตึงวันตึงวัน มานพหนุ่มนี่จะเอาอาวุธเอาธนูเข้าป่าล่าสัตว์ ก็จะได้เก้งกวางใยสัตว์หลายอย่าง เอาไปขายเลี้ยงชีพ เอามาแล่มาปาดมาตากพ่อง เอามาเป๋นเนื้อสดเนื้อย่างเนี่ย เอาไปขายเลี้ยงชีพ ทำอย่างอี้เป๋นประจ๋ำ จ๋นชีวิตนั้นคุ้นเคยกับก๋านฆ่า วันนึ่งเขาล่าสัตว์เข้าป่า ก็บ่ได้สัตว์แม้แต่ตั๋วเดียว ขณะตี้ก่ำลังจะปิ๊ก บ่มีหยังติดไม้ติดมือ หันใส่วานรสองปี้น้องระหว่างตางนะ แล้วก็ วานรสองปี้น้องนี่ก่ำลังเอาผลไม้ป้อนหื้อแม่ เป๋นสามตั๋ว วานรสองปี้น้องหันพรานหนุ่มเดินเข้ามา ก็กึ๊ดตรงกั๋นว่า เออ นายพรานนี่จะมาเอาชีวิตแน่ คงจะหันแม่เฮาต๋าบอด คงจะบ่กล้าเยียะหยังอะ ก็เลยเหลือหื้อแม่อยู่หั้น แล้วก็หลบซ่อน นายพรานหันวานรต๋าบอด หันลิงต๋าบอด คงบ่กล้าเยียะหยัง ก็เลยหมอบ หมอบผ่อ ผกผ่อ เมื่อนายพรานเดินทางมาถึง หันลิงต๋าบอด กึ๊ดว่า อ้าว วันนี้เฮาออกบ้านบ่จับยาม บ่ได้อะหยังติดมือไปสักหน้อย นะ เอ้า อย่างใดก็บ่ดี ลิงต๋าบอดตั๋วเนี้ย อย่างบ่ได้ก็เอาลิงต๋าบอดตั๋วเนี้ย จะมาเป๋นอาหารอันโอชะ กึ๊ดอย่างอั้นแล้วก็เล็งธนู หมายจะยิงไปตี้ลิงผู้เป๋นแม่ วานรโพธิสัตว์เจ้าก็หันท่าบ่ดี ก็เลยบอกหื้อน้องว่า น้องเหย นายพรานคนนี้จิตใจ๋อำมหิต ผิดมนุษย์มนา บ่าเดี่ยวนี้เล็งธนูเนี่ยจะยิงแม่เฮานะ แม่เฮาจะต้องต๋าย บ่าเดี่ยวนี้อ้ายจะสละชีวิตแตนแม่เน่อ เมื่ออ้ายต๋ายแล้ว หื้อน้องน่ะเลี้ยงแม่แตนอ้ายกำ โอ้ อู้แล้วกัดอกเหมือนเนาะ ญาติโยมเนาะ เมื่ออู้จบ วานรโพธิสัตว์เจ้ากระโดดขวางออกมา บอกนายพรานหนุ่มว่า ขอเต๊อะ ขอเต๊อะ ต้านอย่าได้ยิงแม่เฮาเลย แม่เฮาต๋าบอด แม่เฮาเฒ่าแล้ว ต้านหวังจะเอาชีวิตก็เอาชีวิตของเฮาแตน นะ วานรโพธิสัตว์เจ้าก็มานั่งขวางวิถีลูกศรของธนู เปื้อป้องกั๋นแม่ด้วยชีวิตตั๋วเอง เนื่องจากนายพรานมีจิตใจ๋หยาบจ๊า ฟังภาษาสัตว์บ่ฮู้เรื่อง ก็ผ่อกิริยาท่าทางก็น่าจะฮู้กั๋นเนาะ กระโดดขวางอย่างอั้นน่ะ เป๋นเฮานี่เฮาก็ใจ๋อ่อน แต่นายพรานนี่ใจ๋ดำ ป่อยลูกธนูไปยิงลิงโพธิสัตว์เจ้าต๋าย ก็ยังจะเอาแหมตั๋วอยู่ เอาลูกธนูใส่ เล็งมาตี้แม่ลิงแถม มารดาโพธิสัตว์ กำนั้นผู้เป๋นน้อง คือจุลนันทิยะ หันเหตุก๋ารณ์อย่างอั้น โอ้ บ่ได้แล้ว กึ๊ดว่า โอ้ แม่ของเฮาจะมาต๋าย แล้วก็แม่เฮาจะอยู่ต๋ามลำพัง เอ้า ก็สละชีวิตแตนแม่ ด้วยความเป๋นลูกยอดกตัญญู ก็กระโดดออกมาอ้อนวอนนายพราน เอามือเข้าตะอย่างใดก็ได้ ขวางอย่างใดก็ได้ จะไปยิงแม่เฮา จะฆ่าก็ฆ่าเฮา สละชีวิตแตนแม่ ต้านยิงเฮาแล้วก็เอาศพของเฮาสองปี้น้องไปแตน แล้วก็ไว้ชีวิตแม่เฮาเต๊อะ นะ เมื่อสละชีวิตหื้อนายพรานแล้ว วานรตี้เป๋นน้องนั้นก็ไปนั่งขวางวิถีลูกศร เปื้อป้องกั๋นแม่ บ่หวาดหวั่นต่ออันตรายต่อความต๋ายเลย นายพรานผู้ใจ๋บาปก็ป่อยลูกธนู ศรัทธาญาติโยมเหย เออ ป่อยลูกศร ลูกธนูไป ไปยิงถูกจุลนันทิยะผู้เป๋นน้องตกจากต้นไม้เสียแล้ว ต๋ายแล้ว เออ ญาติโยมตังหลาย นายพรานนี่ก็ยังกึ๊ดจะเอาไปเผื่อคนอื่นแหมะ เออ เปื้อนบ้านเฮาฮู้ สองตั๋วนี่บ่ปอ เอ้ยเนี่ย ก็ยิงแม่ตี้ต๋าบอดหั้นแถมตั๋ว เขาก็จัดก๋านเอาไม้กานมามัด มัดลิงเป๋นปุ๊ก แล้วก็หาบ เดินทางผิวปากไปตวยดีใจ๋ วันนี้ได้สัตว์ติดไม้ติดมือ ท่านผู้ฟัง เหตุก๋ารณ์บ่คาดฝันเกิดขึ้น ไปจะเถิงบ้านละ เกิดเป๋นฝนเป๋นลม ฟ้าผ่าวะ ศรัทธาญาติโยม ฟ้าผ่าตี้บ้านของนายพราน ไฟไหม้บ้านนายพรานตึงหลัง ทำหื้อลูกภรรยาต๋ายเหียแล้ว ศรัทธาญาติโยม เหลือก้าเสาก้าคือก้าแป๋ ไฟไหม้บ้านนายพราน ลูกภรรยาต๋าย เมื่อนายพรานปิ๊กเถิงบ้านหันเหตุก๋ารณ์ตี้บ่คาดคิดเสียใจ๋ เหมือนคนเสียสติ เอาซากวานรโพธิสัตว์เจ้ากับธนูจ้งลง ล่นเข้าไป ไปหันบ้านไฟไหม้เหลือก้าตอ ศรัทธาญาติโยม นี่ก็ล่นเข้าไปในซากบ้าน ทีนี้คือตี้มันอยู่บนปู้นน่ะ ไฟไหม้ตวย นายพรานนี่ก็โค่ยเซาะหาศพลูก เซาะหาศพเมีย คือมันก็หัก คือมันหักก็มาตกใส่หัวของนายพรานนี่ ตกทับลงเลย บึ๊บ อย่างเปิ้นบุบนี่ ยุบยับลงหั้น ศรัทธาญาติโยม แผ่นดินบ่อาจจะรองรับร่างของนายพรานใจ๋อำมหิต แยกออกเป๋นช่อง เปลวไฟขึ้นมาจากอเวจีมหานรก สูบลงไปตกนรกไปเลย ท่านผู้ฟังญาติโยม ตี้เล่าหื้อฟังนี่ เฮาจะหันว่า แม้แต่วานรโพธิสัตว์เจ้าตึงสอง เปิ้นเป๋นสัตว์เดรัจฉาน เปิ้นก็มีคุณธรรม มีความกตัญญู ยอมสละชีวิตเปื้อผู้มีพระคุณ ส่วนนายพรานนี่ แม้เป๋นมนุษย์ ได้จื้อว่าเป๋นสัตว์ตี้ประเสริฐตี้สุด แต่ประเสริฐเพียงร่างกาย จิตใจ๋หยาบกระด้าง ประเสริฐแต่เพียงจาติเกิด ได้ก๋ำเนิดมาเต้าอั้น ส่วนก๋านกระทำนั้นบ่ได้ประเสริฐตวย ฉะนั้น เฮาจะต้องบ่ได้ปฏิบัติอย่างอี้ เฮาจะต้องบ่เป๋นอย่างอี้นะ เมื่อเฮาได้อัตภาพของความเป๋นมนุษย์ ถือว่าเป๋นผู้มีใจ๋สูง เฮาก็ควรจะทำหื้อมันสูงๆ ขึ้นไปแถม สูงด้วยคุณธรรมความดี เพราะอัตภาพของความเป๋นมนุษย์เนี่ย เหมาะสมตี้สุดในก๋านทำความดี บ่ว่าตานศีลภาวนา เมื่อเฮาละจากโลกนี้ ก็จะไปสู่ภพภูมิตี้สูงขึ้น ไปสู่สุคติโลกสวรรค์ ถ้าบุญบารมีเฮาเต๋มเปี่ยม ก็จะยังเฮาหลุดป๊นจากกิเลสอาสวะ ศรัทธาญาติโยมตังหลายเนาะ ผ่อเวลาแล้วก็ 4 โมงจะเกิ่งละ ปั๋นเวลาหื้อศรัทธานักหน้อย ก็ตี๋เป๋นเวลา 4 โมงเกิ่งเหียเนาะ มืดมาหาเมาะ ญาติโยมตังหลาย ตะกี้ก็แดดแช่แลจัดดีอะ อาตมาก็ไปปิดน้ำตะกี้นะ ช่วงพักก็ไปปิดน้ำ พอดีเปิดน้ำหดต้นไม้ละไว้ เพราะนั้นมันตกบ่นักอะ แต่ว่านะ พ่มพ่ำพ่มพ่ำ ฟ้านี้ฮ้องเน่อ ฟ้าฮ้อง แต่ว่ามันตกบ่นัก หญ้าก็เริ่มต๋ายแล้วยะ ก็เลยไปเปิดน้ำตั้งเมื่อบ่าย 2 ก่อนเข้ารายก๋านก็ ตะกี้ก็ 4 โมงก็ไปปิดน้ำ ปิดน้ำก็มานั่งเข้ารายก๋านต่อนี้เนาะ อ้าว ใผจะอู้จะจ๋า แจ้งผลก๋านฮับฟังก็เจริญปอน 0998366322 เจริญปอน กราบไหว้สาหลวงพระครูเจ้า จากตังใด โอ้ ฟ้า ฝนตก ฟ้าฮ้อง ฟ้าผ่าดังเหียเนาะ เออ จากตี้ไหนนี่ อินทขิลแม่แตงเจ้า อ๋อ อินทขิลแม่แตง ฟ้าผ่าบ้านนายพรานน่ะ เออ ว่าได้แม่ เออ แต่ว่ามันตื่นก่ะเจ้า ตะกี้ อ๋อ ฟังอยู่แล้วเจ้า อินดูตี้ลิงเขาน่ะ อินดู ลิงสองปี้น้องนะ นะ คนอย่ามาใจ๋ดำต๊ะ นายพรานใจ๋อำมหิต โอ้ ดีละ สมหน้าตี้มัน นั่นน่ะ ฟ้าผ่ามันน่ะ ก๋ำ ก๋ำก่ะ เนี่ย ทำอย่างใดก็ได้อย่างอั้นเนาะเจ้า ให้ทุกข์แก่ท่าน ทุกข์นั้นถึงตัว เจ้า โมทนาเน่อ เจ้า ขอไหว้สาเจ้า ขินแม่แตงเนาะ เจริญปอน ไหว้สาเจ้า ท่านพระคุณเจ้า จากตางใด แจ่งหัวรินเวียงฝางเจ้า แจ่งหัวริน เออ ไหว้ฟังเทศน์ม่วนดี เป๋นคติสอนใจ๋ดีเจ้า ดูว่านอนสองตั๋วปี้น้องเนาะ โอ้ เยียะหยังไปตวย โละโละละละ เอ้า บ่ได้เยียะหยังหรอกเจ้า ฟังชัดเจนดีเนาะ เจ้า อนุโมทนา เจริญปอน กราบไหว้สาเจ้า ท่านพระครูเจ้า โทรจากไหน เออ แม่น้อยหนองเต่าคำ ตำบลแม่กา สันป่าตองเนี่ยค่ะเจ้า แม่น้อย ฟังคลื่นหยังนี่ คลื่นตี้ฟังกู้เตื้อน่ะ อะหยังล่ะ อ๋อ ถ้าจะห้วยตองสัก เออ บ่ใจ้ บ่ใจ้เจ้า มันมา ไอ้ มันเทิงๆ มาตางดอยสุเทพแท้เจ้า ก็น่ะกะ อ๋อ 98 ห้วยตองสักนี่เนาะเจ้าเนาะ จะได้จ๋ำไว้ แต่ว่าขีดไว้เหมือนกั๋นนะ ดอยสุเทพ 96 อันนี้ 98 ก็ใก้กั๋นนะ อ๋อ เจ้า เจ้า แม่นละเจ้า แม่นละเจ้า ถ้าจะห้วยตองสัก ฟังเรื่องลิงนั้นเนาะ โอ้ กงกรรมกงเกวียนเนาะ ได้ต่อสายขึ้นก่อ บ่ได้ต่อเจ้า แม้ก็อัน ไอ้เสามันก็หักแล้วเนาะ วิทยุน้อยเฮาแล้วนะ สถานีน้อยอะนะ แล้วเจ้าเอาสายไฟมัดแล้วก็เอาทิ้งลง ทิ้งลงลุ่มจั่งใด มันก็ดัง อ๋อ ชัดเจนจะดีอะเจ้า ได้ยินถี่ดีเนาะ เจ้า ชัดเจน บ่มีเสียงรบกวน จับห้อง ฟังเรื่องลิงตะกี้ โอ้ กัดอกน้ำต๋าน้อยบ่ออก เกิดเถิงป้อเถิงแม่เฮา นั่นแหละ ตี้กตัญญู ต๋ายไปจ้ะ กตัญญูเนาะ เจ้า เกิดเถิงป้อเถิงแม่เฮา ขนาดเปิ้นเป๋นสัตว์เป๋นสิ่ง เปิ้นยังว่าฮักป้อฮักแม่ เฮาเป๋นคนเนี่ยได้ว่าบ่ฮักป้อฮักแม่เนาะ พ่อหลวง เนาะ ท่านพระครูเนาะ เออ นั่นแหละ เจ้า ถ้าอย่างใดแม่น้อยหื้อกำลังใจ๋ท่านเน่อ อ้าว สาธุ เจ้า สาธุ ฝนตกหนักเจ้า ตี้เนี่ยตะคืน นั่นแหละ ตกคืนพุ่ง ตกหนักขนาดเลย เอ อ ข้ามไปเหียแต๊ เจ้า ตกหนักเจ้า เจ้า จะไหว้สาหื้อกำลังใจ๋นะเจ้าเน่อ ฟ้าฮ้องลึ่งๆ บ่ได้ ฝนตกบ่หนัก ฮ้องลึ่งๆ บ่ได้ 0998366322 เจริญปอน กราบไหว้สาเจ้า โทรจากตางใด อำเภอฝาง บ้านแม่สุน้อย อ๋อ อำเภอฝาง ได้ยินชัดดีกา ได้ยินชัดเจนดีเจ้า ฟังตลอด ฟังตั้งแต่กับเจ๊ามาละ เออ ฟังตลอดเนาะ ฟังตลอดเลย เข้าใจ๋ดี ม่วนดี อาจ๋ารย์มัน ตี้นิทานเรื่องลิงเรื่องหยังนั่นก็ม่วนอยู่ ม่วนอยู่เนาะ เถิงช่วงแรกช่วงตี้สองเนาะ เจ้า แต่ช่วงตี้นึ่งก็ได้ฟังอยู่ เออ แล้วก็มาฟังช่วงตี้สองแทน ยินดีเน่อ ฟังอยู่เป๋นประจ๋ำ มันจะบ่ได้โทรบ่ได้ เออ เจ้า ต้องโทรพ่อง จะได้ฮู้ ฟังอยู่ อย่าโทรพ่องก่าเน่อ เจ้า กราบนมัสก๋านเจ้า ไหว้สาเจ้า แม่สุนน้อย เมืองฝาง ฟังกั๋นหลาย เมืองฝางแม่อาย ชัยปราการตวย เจริญปอน เจ้า ไหว้สาเจ้า อ้าว โอ้ อยู่ใก้พัดลมก่า โอ้โห โอ้โห หันหลัง ใก้พัดลมได้ก่าท่าน หันหลังหื้อพัดลมเหียก่า เจ้า แม่หลวงปันก่า เจ้า ฝนบ่ตกก่าเจ้า มี แต่คืนน้อยเดียว เอา ตะเว็นปอดีแล้วเจ้า โอ้ แน่ปอหลายกั๋นนะ เออ เจ้า ลมมาว่ะ ฟ้าฮ้องแต่กั๋นเนาะ ลมนักก่อ ลม เจ้า ลมก็นักเจ้า บ่าเห็บมีเนาะ บ่าเห็บบ่มีเจ้า เห็บตกตางป่าซาง ตกก็บ่ใจ้เหมือนกำเดียว ปอหลายมันก็น่าแนมจะคืน เออ นะเจ้า บ่าเห็บตกป่าซาง เจ้า ช่วยเดินทางเด้อ ยินดี เจ้า เออ บดมาเหียละฮะ เจ้า เจริญปอน ไหว้สาเจ้า จากตังใด ดอยสะเก็ด ดอยสะเก็ด เด็ดสะกอย เจ้าหน่อยเจ้าเดิมเจ้า บ้านหยังป่าห้าอีก นะ สองตอน เอ็นดู น้ำต๋าปอตกบ่ เออ ลิงนะ ลิงสองตั๋วนะ แม่น ต๋ายแตนแม่ได้เนาะ ฟังต๋อนนึ่งต๋อนสอง ฟังอยู่ เออ เออ ครับ อนุโมทนานะเจ้า สาธุ คติสอนใจ๋ได้เยอะ เยอะ เยอะมาก แต่เจ้าบ่ได้เข้าสักกำ เพราะว่าวันศีลนะ วันศีลใหญ่ตวยอะ มันได้เข้ารายก๋านสักกำ แต่เจ้า วันพูกปกติ วันพูกก็ตี 3 ปกติ แต่เจ้านี่บ่ได้เข้าสักกำ ตุ๊ลุงโอก็บ่ได้เข้าสักกำ บวกกับอินเทอร์เน็ตตวยนะ แต่คืนนี้ก็มีปัญหา ไฟดับสองเตื้อ แต่คืน เจริญปอน นมัสการเจ้า ท่านพระครู อ้าว สันขยอม เจ้า ฟังอยู่เน่อเจ้า ได้ยินชัดดีเนาะ เจ้า วันนี้ขออนุโมทนาท่านพระครูเน่อ ธรรมตี้เผยแผ่นี่นะ เออ เรื่องหยัง โอ้ ฟังแล้วอันลึกซึ้งดีเจ้า ตึง ต๋อน ฟังนี่ง่ายเจ้าท่าน เออ แต่ปฏิบัตินี่ยาก ยากนะ อดใจ๋เอา ยากขนาดน่ะ กว่าหนูจะมาได้ระดับนี้ยากขนาดเจ้า เพียร ตั้งใจ๋เอา เจ้า อนุโมทนาตวยนะเจ้าท่าน เหมือนเฮาปลูกต้นไม้น่ะ หมั่นไปยื้อไปใจ๋ ใส่ปุ๋ยเอาหญ้าพ่องก่า เจ้า ประมาณน่ะเจ้า มันได้ออกหน่วยออกผลแล้วมันก็ กำนั้นได้เก็บหน่วยลิ้มรสแล้วเนาะ เจ้า ถ้าท่านเผยแผ่อี้บ่อยๆ ก็ ศรัทธาก็จะได้อยู่เจ้า เออ เฉพาะคนฟังนะ เจ้า คนใหม่นะเจ้า คนเปิ้นฟังเปิ้นก็ดี คนใหม่เนี่ย คนเก่าก็จะ จากได้น้อยก็จะยิ่งลุกขึ้นมาได้นักแหมนะเจ้า ยิ่งขึ้นไปเนาะ เจ้า แม่นนะเจ้า อนุโมทนาตวยนะเจ้าท่าน มีสุข เจ้า นมัสการเจ้า สันทราย สันขยอม 0998366322 อ้าว ใผมีหยังจะอู้จะจ๋าจะสนทนา เจริญปอนเข้ามาหากั๋น โทรมาหากั๋น ฮับสายก่อนเนาะ เจริญปอน โทรจากไหน โทรจากสารภีหนองแฝกเจ้า แม่ดาราหนองแฝก อ๋อ หนองแฝก โอ้ ม่วนเน่อท่านเน่อ ลูกอันกตัญญูนี่ โอ้ ยอดเยี่ยมแต๊ๆ หนองแฝกสารภี หนองแฝกสารภีเนี่ยเจ้า หมู่ 4 หนองแฝกเนี่ย ปีซืนนั่นเน่อ ไปบ้านท่านนะ ฮะ เกยมาแล้วเนาะ ไปแค่วัดก่อน เกยมาแล้วเนาะ เจ้า เกยมาเจ้า โอ้ แล้วได้ฟังท่านแล้วดีใจ๋ม่วน เออ โอ้โห ดีแต๊ ดีแต๊ นายพรานโจรแล้วบ่ ไม้โต่งหาประกาศ ทำไมหักใส่หัว โอ้ โต่งไปไม้ตกใส่จับก่อนบ่ เออเว้ย เขาก็บอกว่าธรรมะนะ อันทำอย่างอั้นมันก็ได้อั้นแต๊เลยเนาะ ใช่เว้ย ขนาดเนาะ เจ้า โอ้ย ลูกทั้งสองก็ โอ้ย ดีแต๊ดีว่า เขาก็ยังมาเปิงใจ๋เนาะ พุทธเจ้าเปิ้นไปเกิดเป๋นอันลิงวะ โพธิสัตว์นะ เจ้า เจ้า เป๋นหยังบ่เป๋น เป๋นลิง เป๋นหัวหน้าลิงก็มาเอา ของไปสอนลูกไปอันเลี้ยงป้อเลี้ยง เออ ไปเลี้ยงแม่เหีย สละต๋ำแหน่ง เปิงใจ๋แต๊อย่างเงี้ย เออ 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 ถูกต้อง ถ้าคนไหนทำอย่างนี้ มันจึงได้อย่างนี้แต๊เน่อท่านเจ้า กตัญญูเหรอเนาะ เจ้า กตัญญูเนี่ย เฮาจึงเปิงใจ๋อย่างเงี้ย อย่างเงี้ย เอ้ย โอนจ้ะ เออ ดี ดีเน่อ ขอเฮาได้กิ๋นได้จานโดยเปิ้นก็ โอ้ ก็เอาอะ เออ ยินดีเน่อ เจ้า บ่ได้ปล่อยหาแถมเน่อ เป๋นหยังกับเอาวิทย์ เอาเสียงไปแอ่วหากะ เนาะ ว่าเดี๋ยวนี้เฮาเอิ้นเอากั๋นเนาะ เอิ้นเอาเสียงไปแอ่วหากั๋นเนี่ยกะ ไปแอ่วม่วนเน่อ หื้อก๋ำลังใจ๋ต้านเน่อ สาธุ สาธุ เจ้า นมัสการต้าน สาธุ อยู่ดี กราบ มีสุข ภาพแทบทุกสิ่งทุกอย่าง ขอหื้อต้านฮักษาตั๋วเก่าดีๆ เน่อ บ่หื้อเจ็บไข้ได้ป่วย ยินดีเน่อ ยินดี เจ้า ยินดี โควิดไก๋ๆ ไปหื้อมันมาใก้เน่อ เออ เออ เจ้า สาธุ สาธุ ขอกราบขอบพระคุณเป๋นอย่างสูงเจ้า อันนี้อยู่สารภี เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู อ้าว แม่นวล น้ำใจป่าแดดนะเจ้า แม่นวล แม่นวลเนาะ เจ้า แม่นวล ฝนตกหนักก่อ เจ้า ฝนตกหนัก แม่นวลจะได้ไปวัดป่าแดดเจริญสองเตื้อแล้วเนอะ เออ อันมาสองครั้งแล้วเนาะ เจ้า ฝนตกหนักหนาก่อแม่ ไปยังก็จ้ะ ฝนตกหนักก่อตะวา ฝนบ่ตกหนักก็ได้เจ้า ฝนตกหนักก็ได้ แต่ฟ้าฮ้องฟ้าใหม่หนักหนัก เออ อันก่ะ เจ้า ไต่เต้ากั๋นน่ะ ตกบ่หนัก ฟ้าแมบฟ้าฮ้อง เจ้า แม่นวลกั๋น ลูกบ่าวนะเจ้า ลูกบ่าวไปหาท่านพระครูบ่อยแล้วเนาะ เออ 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 ลูกสาว เออ ฝากตุ๊ลุงแกมา เจ้า ยินดีเน่อ เจ้า สาธุ เจ้า สาธุ แม่นวล สาธุเจ้า ดอนใจป่าแดด อ้าว เจริญปอน กราบไหว้สาเจ้าพระอาจารย์ แม่กิมหลั่นบ่าโคกเหนือเจ้า อ้าว ว่าจะใดแม่กิมหลั่น สวัสดีญาติธรรมทุกคนนะเจ้า หลายเดือนแล้วเจ้าบ่ได้โทรมา วันนี้โทรมาจากขอบคุณน้ำธรรมคำสอนของครูบาอาจารย์ที่อธิบายธรรมทุกครั้ง ได้เตือนสติเตือนใจทุกครั้งที่ทำคุณงามความดี และอัน คือตัวนี่ก็ ท่านก็ จริงๆ เจ็ดตามแต่นี่ก็คุณงามความดี บุญบารมีที่แม่ได้สร้างมาก็ดี ขอให้นอบน้อมเอาไปใช้ ไปปฏิบัติ ขอคุณงามความดี บุญกุศลอันใดที่แม่ได้สร้างมา ก็ขอถวายเป็นพุทธบูชา ธรรมบูชา สังฆบูชา พระอาจารย์จงมีบุญบารมีเพิ่มพูนยิ่งๆ ขึ้นไป กราบไหว้สาเจ้า อ้าว สาธุเน่อ แม่กิมหลั่น บ้านบวกโคกเหนือ เอ้า สายต่อไป เจริญปอน สาธุครับพระครู เอา สารปี โอ้ สารปี หายไปเมิน เนาะ ฟังธรรมตะกี้นี่นะ หนึ่งในปันนะ ก็หาไม่มี ตี้จะมีน่ะ ตี้จะมีนะ เออ ก็มีแล้วเหรอ เนาะ หนึ่งในปันมากับหนึ่งในร้อยเนี่ย เดี๋ยวแควนอยู่ เออ หลุดไป ฮะ เขาจะห่วงเฮาเหมือนเฮาห่วงเขานี่ไม่มีก่อน เออ ก็มี ก็มีอยู่ มีอยู่ มีอยู่ โอ้ มันใค่เขียนไว้เนอะ แล้วอะ กะเดี่ยวมันกระด้างนะ มันเจ้นกับเราแต่ก่อนนะ ก้อยปลูกฝังเข้าไปนะ แบบแผนมันเจ้นเหมือนแต่ก่อนนะ แต่ก่อนเนี่ยเขาอยู่โดยคนเฒ่าอย่าง คนเฒ่าเปิ้นสอนอย่างอันเนี่ย เปิ้นจะเถียงคนเฒ่าอย่าง เออ เดี๋ยวนี้หลังอ่อนเนี่ยลูกเถียง แบบเดียวเขา สมัยโทรศัพท์เนาะ สมัยใหม่ มันเดี๋ยวนี้นะ แต่ก่อนเนี่ยคนเฒ่าเขาจะเถียงหรอก เปิ้นบอกแบบอัน อันมันบ่ดี อันนี้ อันไปตางหน้าเนอะ น้อยสุดจะเลี้ยงตัวเขาบ่กุ้มเนี่ย ประเดี๋ยวนี้มันบ่อันมาหักน้ำทาด้วยเขา เออ เดี๋ยวนี้มันใค่เหลือกำนะแต่ มันใค่แหงหน่อย กว่าจะฟังได้นี่หิมตุ้ง เออ เป็นปอดอะ เออ ได้ไห้ ได้ไห้ใส่เขานะ ได้กะ ได้กะ ได้ไห้ฮอดเขานะ เดี๋ยวนี้ โอ้ เปิ้นว่าไปเนอะ มันก็ว่าไปเถอะเนี่ย ได้ไห้ย้อนลูกเต้านะ เดี๋ยวนี้ โอ้ ก็มันก็มีนะตี้ผมหันนะ แต่ว่ามันเป๋นบุญเปิ้นเนี่ย เป๋นปกติลูกเต้าเปิ้นน่ะ เออ ดี บุญเปิ้น พ่อ พ่อแม่บุญเก่าเปิ้นนักแต๊ๆ แน่นอนกะ อ๋อ โอ้ ขอเขาว่าเป๋นขี้เหล้าขี้ยาก็ดี โอ้ เนาะ หัวใจ๋เนาะ แต่อี้ก็จึงดีแล้วนะ เนาะ เออ ขอมัน ไปไหนเปิ้นต้อนฮับก็ปอใจ๋ เออ ไปอยู่โลกโดดเดี่ยวอย่างขี้ยาเนี่ยมันก็ได้เว้ย ไปตี้ไหนใผก็บ่เอาอะ อันนั้น เออ นั่น ไปแล้วก็หอปลาปองตั๋วเก่าไปปล่อยเกาะคนเดียวนะ บ่ถ้าอู้อะ เออ มันบ่ดี โอ้โห ไปบ้านใผเปิ้นก็ เออ ครับๆ ตึงๆ ต่างๆ นะครับ ตะมือหมดอะเนาะ เออ มันไปอย่างเตี้ยของเตี้ยนะ ว่ากูเตี้ยตี้สามแล้วเขาจะมาคัดเตี้ยใหญ่ละ แม่นน่ะ เออ เอาไปตี้ไหนก็ได้ แต่พัดว่าบ่มี อันเนี้ยก็เป๋นอย่างอั้นนะ แม่นน่ะ ลูก อ๋อ มันดี ปอใจ๋ได้ ปอใจ๋ ก็อยู่ เฮาอยู่ ก็ไป เฮาไป ก็กิ๋น เฮากิ๋น เออ เฮา อันกะ อันกะ เนี่ยกะ ดีแล้วกะ อ๋อ เออ เอา ยินดี น้ำมา ฮะ ยินดี เอาแล้ว เอาเยียะ โอ้ สาธุ ภันเต ยินดี ครับ เน่อ ยินดีนักๆ ปี้อ้าย สารภี เวลาปะเลอะ อู้กั๋นมาเป๋นหยัง แหม 20 นาที 0998366322 ชั่วโมงแรกเนี่ยมาเวยฮะ ชั่วโมงตี้สองเนี่ยมันนานเสี้ยง เหมือนเฮากิ๋นก๋วยเตี๋ยวนะกะ นะ เฮาอยากกิ๋นข้าว ถ้วยแรกมันยังมาได้น้อยอะ ต่อถ้วยตี้สองนานหมด อันนี้ไง ชั่วโมงตี้สองนานเสี้ยงฮะ เอ้า จ้วยกั๋นโทรมา เวลาหมดไปเสีย อู้มาชั่วโมงเกิ่ง ธรรมะล้วนๆ เลย 0998366322 เจริญปอน นมัสการเจ้า ท่านพระครูเจ้า อยู่ตี้ไหน แม่ขันแก้วป่าแดง แม่อายเจ้า แม่ขันแก้ว แม่อาย เจ้า ว่าจะได้ โอ้ ฟังธรรมก็ม่วนแต๊ม่วนว่า ม่วนดี เจ้า ฝนตกก่อตังปู๊นแม่ ตะคืนนี่บ่ตกเจ้า ตกตะคืนวา ตกหนัก เออ เดี๋ยวนี้เหรอ ก็ฟ้าฮ้องโตย เดี๋ยวนี้ตั้งเค้าแล้วกะ ตั้งเค้าก่อ เจ้า บ่ได้มืดน้อยๆ อยู่ เออน่ะ มืดนะ เดี๋ยวรอนี่ก็เริ่มมืดแล้วแม่ เจ้า ได้กิ๋นเห็ดถอบละ โอ้ ยังบ่ได้กิ๋นเตื้อ ถ้ามันออกก็จะออกหาเนี้ย เนาะ ตกหานี้มาแล้วก็แดดเหียกำนี่นะ ตกอะ ออกอะ เจ้า เจ้า สาธุเน่อ เจ้า กราบไหว้สา ปี๋นี้ เจ้า ฝนมาดีนะ ญาติโยม ปี๋แล้วนี่ อันเห็ดถอบแตบไปอะ แฟบไปอะ มันฝนตกมาจะดี แล้วมันแล้งอะ มันแล้งอะ ไปมีเห็ดถอบ เออ แตบไปหมด ปี๋นี้นี่ฝนมาดี แล้วฝนมาเจ๊าตวย ปี๋แล้วยังจ๋ำได้อะ แล้วปี๋ใหม่ยังควันมีอยู่น่ะ ควันจะหายประมาณก๋างเดือนพฤษภา ปี๋แล้ว เดี๋ยวนี้ โอ้ แล้วปี๋ใหม่ ก่อนปี๋ใหม่นี่เป่งลึ่งเนาะ ควัน PM 2.5 เป๋นไฟป่าไฟหยังนี่บ่มีละ ฝนฟ้าตกต้องต๋ามฤดูกาลแต๊นะนี่ เจริญปอน ไหว้สาเจ้าท่านพระครู กั๋วแม่จะโทรติดอะ โอ้ อยู่ตี้ไหน ก็ป่าลานนะกะ อ๋อ ตี้แม่อยู่อะ ป่าลาน เนาะ โอ้ สมน้ำหน้าต๋ายอ่องละบ่ ต๋ายอ่องไปเหรอ โดน เนี่ย คือ แต่ก่อนแม่ ตกใส่ 30 ป๋าย แม่บ่ฮู้เนาะ เป๋นว่าธรรมนี่ประวัติพระพุทธเจ้าหมดเนาะ นั่นกะ อัน ชาดกเหรอ แต่ก่อน ก่อนแม่เมากับลูกกับเต้าเนี่ยเนาะ บ่ฮู้เรื่อง บ่าเดี่ยวนี้ฮู้หมดละ เข้าใจ๋ดี อัน เจ้า เพราะว่าแม่นี่โจคดีไปอย่างตี้ลูกแม่นี่ดี มันผัวก็ดีแม่ก็ดี แต่ความต๋ายพรากไปหมดละ พรากไปเสียก่อน เออ โจคดีไปอย่างกั๋น มีกู้มีลูกนี่ ลูกดี ผัวดีนี่ก็เป๋นโจคอย่าง โอ้ อย่างนึ่ง ถูกหวยนะ ลูกดี เจ้า ผัวดี ถูกหวยรางวัลตี้ 1 อะ เออ นะ แล้วเสียดาย อายุเปิ้นสั้นน่ะ เปิ้นไปแล้วด้วยโรคพยาธิเนี่ยจ้ะ เจ้า แม่ก็เอาธรรมะอันเนี้ยก้าฟังต้านพุทธเจ้า ว่า โอ้ วันนี้อย่าบ่ออกก็ว่าอย่างนั้น เออ แต่เจ๊านี่มันวันศีลใหญ่ เจ้า ศีลใหญ่แล้วก็อินเทอร์เน็ตบ่ดี แต่เจ๊านะ ฟ้าก็ฮ้องเนาะ เออ ฟ้าผ่า ฟ้าฮ้องตวยน่ะ ไฟดับตวยวะ มันหลายขบวนเหรอ อ๋อ ดีนะเพบ่ดับเฮ้ย เออ หลาย หลายอย่างแล้วไป แต่เจ๊านะ เจ้า อุปสรรคหลายด้าน เจ้า แม่ เออ โอ้ ศีลใหญ่ศีลหลวงแม่ตึงบ่ขาดเน่อ 7 วันไปเฮ็ดเตื้อง ตึงว่า ก็ดีอยู่นะ เจ้า ตึงบ่ละบ่ลืมกับวัดกับวาเนี่ย แม่ว่า โอ้ อายุ 60 ป๋ายแล้ว ว่าเนาะ เจ้า ชัดแจ๋วดีก็ สาธุ สาธุนะเจ้า เดี๋ยวนี้ ฟังชัด เป๋นก๋ำลังใจ๋หื้อต้านเน่อ แม่ตึงฟัง แต่แม่โทรบ่ตามเปิ้น เออ ยินดีเน่อ ใค่ไปปากทางเจริญไม่ต๋าย เออ ก็มา เดี๋ยวนี้นะ ไม่เป๋นหยัง จวนกั๋นมา มัน จวนเจ้าหมู่กั๋น ก็น่ากะ กั๋วเปิ้นจะข้ามวันนั้น คนสันป่าตองไปบ้านน่ะ เปิ้นกักไว้วันน่ะ เออ นี่จะ ได้ที่บ้าน อันนี้จะกักไว้ 14 วัน น่ะ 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 กักอยู่น่ะเนาะ รอเปิ้นคลี่คลายก่อน เปิ้นนั้น เออ ถ้ามันคลี่คลายก่อน จะไปก่อนนะ ประกาศแหมใหม่นี่ตึกวันตี้ 9 พฤษภาปู้นนะ ตี้เปิ้นหื้อใส่หน้ากากเนี่ย ต๋อนแรกว่าเหมารถจะไป 30 เมษานะจ๊ะ เออ นั่นกั๋นนะ แม่เหมาะอะ โอ้ กำอั้นคนจะนักเต้าใดบ่ฮู้เนาะ คืนกั๋นหมดเหียละ คนจะเป๋น รถเนี่ย รถเป๋นร้อยคันปู้นน่ะ เจ้า ถ้าไปวันนั้นเนี่ยหลายขนาดเน่อ คนทั่วบ้านล้านนา เจ้า ก็ลำปางก็นัก ปี้สะใภ้แม่ก็มีแม่เหมาะหั้น โด โอ้ ไปปะกั๋นปู้นม่วนน่ะเนาะ ก็นั่งก้ากั๋นปะญาติเหมือนกั๋น มันก็เป๋นไกลละ ฝนตกแล้วใหม่อี้นะ เจ้า ม่วน เจ้า ออมสินมาดีกว่าเนาะ เป๋นหยัง เป๋นหยัง ก้อยเยียะ ก้อยทำเอาเนาะ เจ้า สาธุ สาธุ เน่อ เจ้า สาธุ สาธุ เออ เจ้า แต่กะ ถ้ามีอันนี้ก็คนจะนักเต้าใดบ่ฮู้เนาะ แม่เหมาะ เจริญปอน เจ้า ไหว้สาเจ้า เจ้าปู่ จากตี้ไหน จากเวียงป่าเป้าเจ้า เออ แม่กันทนี เจ้า กันทนี กันทนีก็ว่ากัญญานี กันทะเจ้า กันทนีเหรอ เจ้า เจ้า กันทนี อ๋อ เจ้า กันทนีนี่เนาะ เจ้า วปป เวียงป่าเป้า เจ้า ฝนตกก่อ เจ้า ตางปู้นฝนตกก่อแม่ ตะคืนนี้ตกอยู่เจ้า แล้วเมื่อวานนี้บ่มีฝนเจ้า ฮ้อนเจ้า นี่นะ แล้วเมื่อคืนนี้มันฟ้ามี ฟ้าแงบเป็นเรื่องฝรั่งนะเจ้า นี่ก่ำลังมืดนี่แม่ ลมมาละ อ๋อ อ๋อ ดีนี่นะเจ้า เออ ก่ำลังมืดโดยร้อนนี่นะ เออ เห็ดถอบออกแล้วกะ เวียงป่าเป้า เจ้า เวียงป่าเป้า เห็ดถอบออกละ ต้องแบบนี้เจ้า มีเตี้ย อมก๋อยเปิ้นปอได้กิ๋นแล้วนะ เออ ตังฮอดตังอมก๋อยเนี่ยมานัก เดี๋ยวนี้เห็ดถอบจอมตอง อ๋อ เจ้า เจ้า 350 ว่ะ โอ้โห ได้กิ๋นหลายครั้งแล้วกะเจ้า โอ้ ปู้นอะ ลิตร 30 ว่ะ มันจะเข้ามาเป๋นโต ดำขึ้นเลยปู้นน่ะเนาะ เออ รอมันเป๋นซาลาเปาว่ะ มันจะเข้ามาในเป๋นโต เจ้า เจ้า เหมือนเนาะ เออ โมทนา เจ้า แต่ก็ลำดี เจ้า อันดำมันก็เอาคั่ว อู้ไปอันน่ะ ญาติโยมกิ๋นเต๊บ่เต้าใด เจริญปอน ครับ ขอแทบไต้ไหว้สาบารมีธรรม อ้าว ท่านพระคุณเจ้าด้วยความเคารพอย่างยิ่งครับ อ้าว ป้อหนาน ป้อหนาน วันนี้ได้ฟังน้ำฟังธรรมท่านเจ้า เรื่องกตัญญูกตเวทิตาธรรม เป๋นนิมิตหมายของคนดีนะครับ ถ้าใผมีก็ดีกับต๋นกับตั๋ว ถ้าใผได้พบคนดีก็เป๋นบุญวาสนาบารมีนะครับ อันนี้แน่นอน ถ้ามัน ครับผม มันก็ตึงดีแต๊เหมือนพระพุทธเจ้าก็จึงตรัสเป๋นพระบาลีว่าไว้ นิมิตตัง สาธรูปานัง กตัญญูกตเวทิตาธรรม แต่ว่าคนเฮามันก็หาได้ยากเหมือนกั๋น ท่านคุณเจ้าเนาะ ก็แล้วแต่บารมีของใผของมันตี้ได้พบ แล้วก็คุณธรรมตี้มีกับต๋นกับตั๋ว แต่ท่านเจ้าได้เทศนาธรรมไว้ก็ดีครับ ได้เป๋นอุทาหรณ์คติเตื๋อนใจ๋คนตี้ได้ยินได้ฟัง มันก็จะได้ปฏิบัติกับเนื้อกับตั๋วเป๋นคนดี ท่านเจ้า ครับ น้ำธรรมคำสอนมันจึง โอ้ บ่ว่าจะเป๋นหัวข้อธรรมไหน พระคุณเจ้าแต่ละรูปแต่ละต๋น คาถาตี้จะปายไปก็ โอ้ เป๋นสิ่งตี้ดีตี้สุด ตี้จะนำมาประพฤติปฏิบัตินะท่านพระคุณเจ้า โอ้ แต๊กะ ป้อหนานเนาะ ครับผม โอ้ แต่ละข้อนะดีหมด ดีเนาะ มันตึงบ่เสียหายหยัง โอ้ กำสอนพุทธเจ้านี่บ่เป๋นตี้ขว้างสักอัน เออ ทันสมัยทุกยุคทุกกาลหมดท่านเจ้าเนาะ ครับ ป้อหนานก็ฟังตึงวันเนาะ ฟังครับ ฟัง เออ ฟัง ก็ละอ่อนไปกู้ไปกิ๋มละอ่อน เออ ถ้าเฮาบ่ฟัง ดี ละอ่อนก็จะบ่ฟัง ถ้าเฮาฟัง แล้วเขาก็ตึงฟังตวยเฮา ก็ดี ดี ก็ใค่หื้อเขาได้ซึมซับน้ำธรรมคำสอนของพระพุทธเจ้านะครับ ก็จะได้มีกับต๋นกับตั๋วเขา ส่งเสริม ก็จะได้เอาน้ำธรรมคำสอนได้ประพฤติปฏิบัติต๋ามอัตภาพ ก๋ำลังของเขานะครับ ท่านพระคุณเจ้า ดีแต๊ ครับ ดีแต๊เน่อ ครับผม ครับผม โอ้ ขอแทบไต้ไหว้สาบารมีธรรมท่านพระคุณเจ้านะครับ สาธุ ขอไหว้สาครับ สาธุ อ้าว ป้อหนาน อันนี้เปิ้นอยู่สารภี ดีเน่อ โทรมาอู้มาจ๋าเยียะ แสดงความคิดความหันอู้กั๋น เอามากึ๊ดเถิงอันตี้เปิ้นเอาเทปเก่าตุ๊ลุงทองมาเปิด เฮาก็มาง่อมหาเหมือนกั๋นนะ เออ แหมเมินเฮาก็ถ้าอย่างอั้นนะ แหม 20-30 ปี๋ เออ เนาะ โอ้ ก็ฟังกั๋นไป ศรัทธาญาติโยม 0998366322 คนตี้โทรหาตุ๊ลุงทองเมื่อก่อนนั้นก็เด็กก็ถ้าจะอายุนัก พ่องก็เฒ่าแก่ต๋ายไป พ่องก็มีหมู่เนาะ พ่องก็ละอ่อนก็มีอะ เปิ้นจะเอามาเปิดหื้อมาง่ายอะ ต้านอาจ๋ารย์วิศวัตร เปิ้นเอามาเปิดหื้อฟัง อาตมาก็ฟังนะ ฟังคนโทรหาตุ๊ลุง แต่ก่อนมันไปไก๋เนาะ โอ้ มันไปแถวแม่แจ่ม ไปแถวไหนปู๊นน่ะ เดี๋ยวเฮาก็ไปตวย ไปอยู่ตวยกั๋น อี้เฮาก็ม่วนเนาะ บ้านนั้นบ้านนี้โทรมาม่วนใจ๋ดี เจริญปอน ไหว้สาเจ้าต้านพระครู ฟังอยู่เจ้า อยู่ตี้ไหน อันนี้บ้านขุนลาวเจ้าเก่าเจ้า อ๋อ ขุนลาวเวียงป่าเป้าปู๊นน่ะ เจ้า ฟัง 104 กะ เจ้า ฟัง 104 เจ้า 104 ฝายหินเนาะ เจ้า ฟังตึงวัน ฟังกู้ต๋นกู้องค์อะเจ้า ฝนตกฝนซึงแล้วกะ ตางขุนลาวปู๊น บ่ตกเจ้า ตะคืน ตกอะ ตะคืนตกหน่อยเดียว แล้วก็ฟ้าฮ้องฟ้าแผด เออ นะ เจ้า โอ้ ตะคืนนี้ฟ้าฮ้องแต๊นะ เจ้า ฟ้าฮ้องฟ้าแมบ ตางปู๊นตกก่อ ปอหื้อปอดี ตกบ่นักเต้าใด เจ้า โอ้ ฟังธรรมะ ม่วนดีเจ้า ม่วนดีเนาะ วันพูกก็มาปะกั๋นแถมเน่อ เจ้า มันจะมีสักกี่คนเจ้า เออ นั่นกะ ต๋ายแตนแม่เนี่ย เจ้า แล้วแม่เจ้านี่จั่งฟังก่อ แม่เจ้า ฟังก่ะ ตี 3 นี่นะ ฟังเจ้า กี่โมง แม่เจ้ากี่โมง เมื่อเจ๊าฉันแต่ก็ตื่น 4 โมง เจ้า เออ 4 โมงได้ยินอยู่ เจ้า ยินดีเน่อ เจ้า เจ้า สาธุ อันนี้อยู่ขุนลาว ขุนลาวก็หลายดอนนางแก้วไปปู๊นก่ะเนาะ 0998366322 ค้างแถม 8 นาที โอ้ เวยมาแล้วเหรอ เวยมาแล้ว โอ้ ก่ำลังจะฮับวางไปเสีย เอาโทรมาใหม่ กดมาใหม่ เพี้ยนเอา กดมาแถมใหม่ 0998366322 เจริญปอน ฮัลโหล นมัสการเจ้า โทรจากตางใด ดอยสะเก็ดเจ้า ดอยสะเก็ดบ้านหยังหา บ้านป่าลานเจ้า อ๋อ ดอยสะเก็ดป่าลาน ฝนตกก่อแฮม ฝนตกก่อแฮม เดี๋ยวนี้บ่ตก ตะวานี้ตก ตะวา น่ะ คือดอยสะเก็ดตึงฝนตึงลมตะคืน ตะคืนไทยเหมือนกั๋นนะ โอ้ มันปึ้งไปตางปู๊นเน่อ ปะโถโถโถ เลาะไปตางป่าซางปู๊นน่ะ เจ้า โอ้ ก็ตกมาก็จุ่มเย็น ลมฟ้าผ่า โอ้โห ฟ้าผ่าแหม นักละกูตั้งเฮ้ย นักขนาดเนาะ เดี๋ยวนี้อ่ะ เดี๋ยวนี้มืดก่อ บดก่อ เดี๋ยวนี้มืดละเจ้า เริ่มมืดแล้วเนาะ มันมีสามคลิปก่อนวันนี้ เออ ฝนน่ะ ตะวันจะลับอินทนนท์แล้วเหรอเดี๋ยวนี้ เจ้า บ่ได้ บ่ได้ บ่ได้ออกไปตางใดแต๊ เดี๋ยวนี้ ได้ไปไหนอ๋อ ไปไหนก็ใส่หน้ากากแหมเน่อ เออ หน้ากากก็บ่ได้ หน้ากากเปิ้นก็บ่มีกะ ปิดหมดเอ้ เออ ถ้าบ่ใส่นี่ได้เสี้ยงนะ 20,000 นะ มันใก้ไม่คืออะ โอ้ กาดไม่คือ อยู่ไม่คือ เออ เปิ้นล้างกาดนั่นเนี่ย กาดปิดหมดแล้ว มากะ แล้วก็เซาะกิ๋นแต่บ้านเขา แต่ไม่แต่บ้านนี่กะ ขายออนไลน์ดีกะ ใส่รถเคี่ยงแป้มๆ ดีกะ เออ เขาบ่เอี่ยวไง แต่เนาะ ประยุกต์อะ ประยุกต์อะ เออ เออ เขาบ่เอี่ยวอะ ใส่รถไป หัวอะ เออ นี่แหละก็กิ๋นไปนะฮะ อดเอา อดเอา เจ้า อดเอา ป๊นวันตี้ 9 ตี้ 10 นี่ก็ดีละ เจ้า ฮักษาเนื้อหาตั๋วดีๆ นะต้านเน่อ ดีๆ เนาะ เจ้า สาธุ ก็ลดลงแล้วเหรอ วันนี้ก็ลดลงพ่องแล้วเหรอ จ๋ำนวนผู้ป่วยลดลงพ่องแล้วเหรอ 0998366322 อู้เถิงเจียงใหม่เฮานะ ถ้าลดลงเหลือ 90 ป๋าย 70 ป๋าย 60 ป๋าย 50 ป๋าย ถ้าลดลงเหลือหลักสิบอี้นะ มันก็จะคลี่คลายอะเนาะ คลี่คลาย แต่บ่าเดี่ยวนี้เปิ้นมีกฎใหม่ออกมานี่ นั่งรถนี่ต้องใส่เน่อ ต้องใส่หน้ากาก ผ้าอนามัย อันผ้า อันหน้ากาก หน้ากากอนามัยนะ ใส่ติดเหีย ถ้าบ่ใส่เปิ้นจะไหม้หัวนะ ผ้าปิดแมส ผ้าปิดหน้ากากเนี่ย เปิ้นไหม้หัวเน่อ 20,000 ก่อนก้า ใส่ ถ้าบ่ใส่หน้ากากอะ 0998366322 เจริญปอน โอ้ ฝากภาษาครับ ว่าจะใด ก็ฟังมา แต่เจ๊ากำลังมาเปิดเดี๋ยวนี้ โอ้ มีเวลาอยู่เนี่ย อยู่ตี้ไหน ปอหนานพันธุ์เนี่ย อ๋อ ปอหนานกา ครับผม ปอหนาน สบายดีเนาะ ครับ สบายดีครับ บ่ได้โทรหากั๋นเมินนี่ ระยะนี้บ่ได้โทรอะ แม่นนะ บ่ได้ยินเมินแล้วนี่ แค่เอาขันไปจากรถ ง่อมกา ง่อมหากา ครับ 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 ฟังกั๋นตึงวันเนาะ ครับ ฟังตึงวันครับ ตึงวันเน่อ ปอหนาน ฟังตึงสองช่วงเวลาเนาะ ครับผม โอ้ อยู่ ครับ ไหว้สาเลย อยู่ดีมีสุขเน่อ ปอหนาน ครับผม อยู่ดีมีสุข อายุมั่นยืนยาว ปอหนานพันธุ์ หลุดไปอะ 0998366322 เจริญปอน กราบไหว้สาเจ้าต้านพระครู อยู่ตังใด หนองบัว ชัยปราการเจ้า อ๋อ หนองบัว ชัยปราการ เจ้า ฟังชัดดีกา จะหลายเตื้อเด้ ฟังชัดเจนดีเนาะ แต่ก็ฟังตลอดเลย ต้านพระครูติดต่อตลอด ดีแล้วกา เจ้า อนุโมทนา เอาได้ เจ้า ซาว สาธุ สายสุดท้าย เจริญปอน